প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি ছাতকের আমরতল, মানিকগঞ্জ আমরতল বাজার দেখার জন্য, যেখানে ছাতকের বর্তমান এমপি মহোদয়ের বাড়ি এলাকা এবং বাড়ির রাস্তা দিয়ে আমরা আছি। গ্রামের বাজার, এমপি মহোদয়ের গ্রামের বাজার। এই দিকটা আমরা আপনাদের সামনে। এই বাজারর নাম কিতা চাচা? মানিকগঞ্জ আমরতল বাজার। এইটা কিতা মানিকগঞ্জ গ্রাম পড়ি গেছে নি, না কিতা? আর এইটা আমরতল। তা মানিকগঞ্জ কোন কিতা লাগে? মানিক মিয়া, মানিক মিয়া কেউ আছিল নি না কিতা? ও আচ্ছা, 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 বুঝছি। ও, এমপির নামে নি? মানিকগঞ্জ আমরতল, আচ্ছা, মানিকগঞ্জ আমরতল, মানে মানিক মিয়ার নামে। যাই হোক, তাইলে তো আরো উন্নত অইতো বাজার। বাজার কতদিন থাকি অইছে? বাজার তো 30-35 বছর অইছে। তে 30-35 বছর অইলে তো বাজার তো আরো উন্নত অইতো বা, এমপির নামে যেহেতু বাজার। বাজার একবার জ্বলি গেছিল মাঝে। আগুন লাগিয়া নি? জি। বাদে আবার ঘর অইছে। জি, জ্বলা বাদে তো বাজারে মারি ফেলছে। এই যে দোকানগুলা কিতা স্থায়ী, অস্থায়ী জাগা? স্থায়ী জাগা। হ্যাঁ? রাস্তার জাগা। না, না, কইরাম, জাগাটা কিতা নি, ও সিএমপির জাগাত নি না এমনে মালিকানা জাগাত? মালিকানা জাগাত। যারা যারা আছইন এরা মালিকানায় না, ইটা এমপি সাবর জাগা? আচ্ছা, আচ্ছা, বুঝছি। তাইনউ বাজারটা দিছইন। আচ্ছা, যাই হোক, আমরা আশা করি বাজারটা আরো সুন্দর অউক, আরো সুন্দর অইতো। অনো একটা ছাউনি আছে মনে বওয়ার লাগি না কিতা? আর ইটা কিতা? ও মার্কেট অইয়ে দোকান। যাই হোক, এই মানিকগঞ্জ বাজার, ইবায়দি আর কতখান বাজার আছে? কতখান দূরই বাজার? না, বাজার কতখান দূরই আর আছে? কতখান দূরই? বাজার ই সাইডর মাঝে একটা উনি বাজার। চরমহল্লা আর ও একটা। তাইলে তো বাজারর আরো বড় অওয়ার দরকার বাজার। আরো বড় অওয়ার দরকার না নি? তা মাছ উঠে না নি? কিবারে? আজকে বাজার বার নি? তা মাছ কইতে? মানে তাড়াতাড়ি অই যায় নি বাজার? হাঞ্জার আগে। আচ্ছা, যাই হোক, আমরা বাজার সীমিত অই যায় না নি? করোনা মানষে মানে নি, তে সামাজিক দূরত্ব ইতা মানে নি? মানে নি? যাই হোক, আমরা আছি মানিকগঞ্জ, মাননীয় এমপি মহোদয়র গ্রাম মানিকগঞ্জ, তাইনর নামে আমরতল গ্রামও বাজার অইছে মানিকগঞ্জ বাজার। আমরা আশা করাম এই বাজারটা একদিন আরো বড় অইবো। এবং বৃহত্তর এই এলাকার মাঝে যেহেতু বাজার আর নাই, এই সাইডে অনেক দূরই, এই সাইডে অনেক দূরই, তাইলে এই বাজারটা আরো উন্নত অওয়ার দরকার আছে, আমরা ধারণা করিয়ার। তবে অনেক প্রবাসী ভাই বন্ধু দেখতা চাইছইন, আমরা এর লাগি আজকে আপনারারে দেখাইরাম, আপনারা আমরার লগে থাকউক্কা এবং এই বাজারটা উপভোগ করউক্কা। বাজারো হোটেল আছে, দোকান আছে, ইজাত কিতা কিতা মাল পাওয়া যায় আপনারা? সবতা পাওয়া যায় নি? সব কিছু বলতে কাপড় উপর মিলে না মনে হয়, কাপড় জুতা মিলে না। এগুলা অইলে তো চললো অনে মনে হয়। তো জাগা আছে নি ভাই, যার দোকান করার মতো? মানে হবায় দোকান আছে নি আরো? ও সাইডে? যাই হোক, বাজার বড় করতে চাইলে হয়তো বড় করার মতো জাগা আছে, তারার দাবি আছে। আসলে এখানো যে বাজারটা আছে, এই যে কিছু দোকান দেখিয়ার, বাজারটা আসলে আরো বড় অইলে আরো ভালা লাগবো। এই বৃহত্তর একটা এলাকার মাঝে একটা বাজার অইবো। আমরা আশা করাম বাজারটা আরো বড় অউক এবং সুন্দর অউক, অতএব দাবি। চাচা, কই থাকি আইছো? বাড়ি কোনানো? হ্যাঁ? কিতার লাগি, ফানর লাগি নি? অন থাকি ফান নেওয়া লাগে নি, আর মিলে না নি? তে তো ওটাউ অইলো গি সম্বল, ও বাজার। টুকটাক অন থাকি বাজার করা লাগে। অন থাকি নিতে হয় টুকটাক, না কিতা? আচ্ছা, যাই হোক, আমরা আছি দেখি, আর একটু দেখি, সামনে দিকে দোকান টাকান দেখি, কিতা কিতা আছে। হ্যাঁ, সব তো আছে, পটেটো আছে। হোটেল। চাচা ভালা নি? আপনে বড় এতিমর লাখান বইছো, কারণ কিতা? ও আমার চাচাইন্তে মারছইন না কিতা? তে তো মুখো হাসি থাকবো বেটা, তুমার সামনে একটা ক্যামেরা আইছে, হাসবায় না চাইয়া। হাসি মাসি ফুরুতাইন্তর মাসে লক্ষ্মী কয়। চাচা ঠিক আছে না নি বা? তে আমরাও কইলাম, "এই চাচা আমরা লক্ষ্মী, ব্যবসা ভালা অইবো।" মানুষ যেছা মানষে চাইলে হাসবায় খালি। গুয়া চাইছে খাইনি। তে ই ব্যবসা কে হিকাইছে রে বাবা তুমারে? ব্যবসাটা কে হিকাইছে তুমারে, অখান থাকো। আরো চাচিন্তে খাইন। আচ্ছা, দূরই থাকো, দূরই থাকো, ভাই, দূরই থাকো, দূরই থাকো। চাচা, আপনার বাড়ি অখানো নি? চাচা, একটু থুড়া থুড়া শরম পাইলিছইন। আপনারার তো ই এলাকার মাঝে অউ বাজারও মানিকগঞ্জ বাজার। অত মানুষ থাকো না, মানুষ কম আপনারার এলাকাত। তো এলাকাত কম নাই, আছইন তো। তে বাজার কতদিন থাকি ইটা? জি? বাজার ইটা কতদিন থাকি? তো পাক্কা থাকিবা। 90 থাকি মনে হয়। তে অত বছর যদি অয় বাজার, বাজার আর বড় বড় করতে না নি? বিয়ার বাজার করতে অইলে বেটা ছাতক যাওয়া লাগবো, নাইলে যাওয়া যাইতে অইবো। একদিন যাইবোগি। ও তার জাগা উগা আছে, যেহেতু এমপি সাবর নামে দোকান উকান করিয়া, বিয়ার দোকান উকান, কাপড় চোপড়, জুতা উতা যা আছে, এরপরে কিতা লিপস্টিক, কসমেটিক্স, হকলতা আনিলতায় অনো মাঝে। হ্যাঁ, এবার তো সুন্দর জাগা, এত সুন্দর এরিয়া, সুন্দর একটা বাজার অইতো ইখানো মাঝে। আপনারা ইটা দাবি, ইটা চাইন না নি আপনারা? চাই, চাই। চাইন নি? কিছু মনে হয় শরম পাইলিছইন না কিতা আমার কথায়? কিছু আছে, সব কিছু ছাড়া যায় না, স্কুলও যায়। স্কুল অখানো নি? College and school নি? তাইলে তো মাশাআল্লাহ আশা করা যায় অইযিবো। এই রাস্তা করবেন। আপনারা আশার উপরে আছইন? এই পুলো যাইবেন, এই পুল নিবেন। তো যাই হোক, আমরা আসলে মানিকগঞ্জ আমরতল বাজার, বাজারটা আমরাও আরো সুন্দর দেখতাম চাইরাম। আর খুবই সুন্দর একটা প্লেস, মানে প্রাকৃতিক সৌন্দর্য আসলে মনোমুগ্ধকর। আমরা চাই এখান আরো সুন্দর হোক। এবং বর্তমানে তো তিনি একটা ভালা অবস্থানো, একটা জো আছইন, মানে স্পিকার সহযোগী হিসাবে আছইন। যাই হোক, আপনারা এই মানিকগঞ্জ বাজার থাকি আমরা যে ভিডিওটা দিলাম, আশা করি আপনারা মূল্যবান কমেন্ট অবশ্যই লেখবা। আমরারও আর চাচা বাড়ি কুনানো বা? আমরতল নি, ভালা আছইন নি আপনে? শরীর ভালা নি? বয়স আমার ভালা আছে, অত বেশি মানে যেলা থাকা লাগে আর কি বয়স ওলা। আচ্ছা, তারপরেও তো আল্লায় বউত ভালা রাখছইন, আর তা উঠতা পাররা, আরো ভালা থাকুক্কা, দোয়া করি। ঠিক আছে। জি, জি। এখানো একটা কলেজর এমপি মহোদয় কলেজ দিরা, আমরা যতটুকু জানলাম এবং যে পরিবেশ, এই পরিবেশের মধ্যে দিয়ে আমরা এই ভিডিওটা, দোয়া করি এই বাজারটা আরো এগিয়ে যাক। হ্যাঁ, জেসমিন, অবশ্য বাজারটা আগুয়াইতো, তবে বাদাম বেশি। এই এলাকার মানষে বাদাম বেশি খাইতে ভালা পাইন। চাচা, বাদাম কত করি কেজি? হ্যাঁ, বাদাম নি? ইটা কিতা, ওটা চুলাইয়া খাওয়া লাগে না, আত দি দিলেই লই যায়? চুলাইয়া খাওয়া লাগে। বাদাম তো তিন জাতর আছে। এখন একটা তো আছে দুরুম ধাক্কা বাইশ যেটা দেইন, ওটা। তো হইলো আলাদা। ইগু আলাদা বাদাম নি? ইটা বিকে না নি ন? না। ও, বুঝছি, বুঝছি। ও বাজারটা বিকে। চাচা, বাদাম খাইরা নি? জাম খাইরাম। ও, জাম খাইরা নি? জাম খাইরাম, বাদাম খাইরাম। হ্যাঁ। এমনে তো হকলতা থাকি উঠে, ইটা গাছো নি জাম? না লোয়া? গাছর, গাছর। ও, গাছো ধরছে, কিন্তু বেটা লইয়া আনছে ব্যস্ত। বুঝছি, এলাকার তো। হয়। এলাকার নি? হ্যাঁ। কত করি বেচরা ইটা কেজি? ইটা 60 টেকা কেজি। আসলে গ্রামর এই বাজারটা আসলে সুন্দরও লাগের, একটু আনকমন স্টাইলর দোকান। তো ওই যে দেখউক্কা। ইটা কিতা বা চাচা, ইটা দোকান ইলা কেনে? হ্যাঁ? দোকান বাড়িতে আছে। কেজি? উপরে দোকান চলে নি ইটা? ওটা গুল্লুলি এবো আছে নি বা, ওটা? ওটা এবো আছে নি? ইটা তো বহুত দিন বাদে দেখি না খেলাইতে মানষে। ইটা খেলাইন নি? কইয়া মারইন, শিওর কইয়া মারইন নি? নাকি সই কইয়া? সই কইয়া মারইন। সই কইয়া। আর ওটাও গুল্লি নি, আর ওটা ডিম নি, ইটা ডিম। ইগু ডিম নি? আমি আর কই, ওগুলো কান্দাত থইছেন মনে হয়, ওটা না কিতা? আর ইটা কিতা চিপস, পটেটো জাল? জাল লাগাইতা ওরা চাইর পাঁচখান লাগাইয়া বাদি পাইছিলে। ঠিক আছে, তো চলের তো মোটামুটি। আচ্ছা, আর বসে না। যাই হোক, খুব সুন্দর লাগের সুনামগঞ্জ জেলা নিউজ। আজকে থেকে আর কমেন্ট করব না। কেন? আপনি রাগ করেন কেন? আমি তো আসলে কাজো না নি। আপনি জেসমিনের কমেন্টগুলা পড়েন আমার। Sorry, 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 আমি আসলে কমেন্ট যেটা চকুর সামনে পড়ে ওটা পড়ি দিতাম পারি আর কি, আর বাদে তো লাগি যায় মাত্র। চাচা ফাঙ্গাস দুরু তুক্কু, আমি আপনারে ফাঙ্গাস কইছি না, মনো কষ্ট অইন না জানো। কইছি আপনার ফাঙ্গাসর দাম দুরু তুক্কু, কইছি ফাঙ্গাস কত করি বেচরা আপনে? 190 টাকা উঠা, উঠা। ওটা নি? টাইট মারি ফালাই দিছে রে বসুরা, 190 টাকা বুলে রে গোটা চাচা ফাঙ্গাসর। এখন যদি মাছর দেশো আইয়া মাছর ফাঙ্গাসর দাম থাকে 190 টাকা, তে চান্দু যদি একটা থাকে, তে কত অইবো রে বাবা দাম? 200 টাকা এক চান্দুর দাম অইবো, কারণ চান্দু তো দেশি। আর ইবে, বাবা, হাছাউ কত দাম চাচা? হ্যাঁ? 150 টাকা। এত কাছাকাছি, মানে 190 টেকা, বেচা 90 টেকা। বাজার কিতা একলা পাইলিছো নি তুমি না কিতা? জি না। হ্যাঁ? আরো আছলা। এর লাগি রে বউ, তুমি একলা পাইয়া ওই কাম কাটাইরায়, বুঝছো? চিন্তা করিও না, তারা সবর ঘরো জাল আছে। 190 টেকা দি 50 টেকার ই ফাঙ্গাস নিয়া খাইতা নায়, বুঝছো নি? খাইবায় নি বা? জাল লইয়া বারইলে দুই ঠেলা মারলে অইয়ে চান্দু চাইরটা বারইবো। যাই হোক, ওই দেখো, ওই দেখো বেটায়, 190 টেকা দি বেটায় নিছইন নি? বেটায় দুইটা মারিছইন। এলাকাত পানি মনে হয় প্রচুর আছিল। চাচা, পানি কেমন আছিল? হ্যাঁ? পানি আছিল প্রচুর। ক্ষতি অইছে নি? গ্রাম অঞ্চলর বাড়িঘরর ক্ষতি কেমন অইছে? গরু উরু উঠি গেছে। চাচা, হাছা এখান কথা কইবায় নি? হ্যাঁ? ই দোকানর মাজন কে? ও তো বেটার মিস কল আইছে অখন। আমারটা আইলো আগে, অখন বেটারটা আইছে। মাতিলাও, চাইছে মনে অইছে, বাদে চাকরি যাইবো। ধরিলাও, ধরিলাও। আরে, এটা, হ্যালো। না, সামান্য রইছে। কও দাম 190 টেকা। আর দেখছো নি? কে কইরা? এ বেটির হায়াত রে, বসে না যে লম্বা, দেখছো? হ্যাঁ? না রে বউ, মিছা মাতরা, তুমার আইছে বুঝা চাচি আছলা। চাচির লগে মাতলে মুখেদি চাইলে মানষে বুঝতা পারইন বলে এখন। হ্যাঁ, ঠিক আছে। তা যাই হোক, আমরা বুঝছি চাচিউ মাজন, আর জিকাইতাম নায়। চাচিরে হিসাব দেইন যেন আইন যাওয়া লাগে। প্রিয় দর্শক, আমরা বিদায় নিলাম, কি ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। ওবা, কিতা কইতা রে ও? ও বড় ভাই সাব, কিতা কইতা কও? মাছ মারো নি? তে চাইরটা দেও, আমরা খাইমু নে। বাবা অকল রে, উপরে পড়লে ই সময় চিনো না, আর এমনে চিনো। মাই গো, কত বেচছো? 1000 টেকা মাছ কদিনে মারছো? 1000 টেকার মাছ। খালি আজকের দিনে নি? মানুষ কয়জন? তো 1000 টেকা কত করি? তো চলবো নি 250 করি? চলবো নি? আর খাই আসছো নি? সব বিয়াতি না বিয়াতি? সব বিয়াতি নি? এ তো আর বিয়ার মাত দিয়াও লাভ নাই। কিতা কবা? কুনা? এ কথা 250 টেকায় দুই বেটি চালাইতে পারবা নি? না, না, তে এক বেটি আছে, এক বেটি চালাও, ভালা চলবো। না কিতা বা? হ্যাঁ? যাই হোক, কেউ আর বিয়ার সুযোগ পাইলে কেউ আর ছাড়তা চাইন না। হ্যাঁ। আচ্ছা, আচ্ছা। দেখবা নে মানষে। তুমারে দেখিয়া, দেখো দামান, দামান, দামান। ইয়া, এটা আসি তো দামান। দামান কুশা, দামান আমার সাথে। টাটা। টাটা, দামানরে টাটা দিছইন, ইংলিশে জানোইন। ইংলিশে টাটা, টাটা। প্রিয় ভিউয়ার্স সকল, আমরা বিদায় নিয়া কি, ভালা থাকউক্কা, নিরাপদে থাকউক্কা, সুস্থ থাকউক্কা। মানিকগঞ্জ আমরতল বাজার থাকি আমরা আজকে আপনারারে যে লাইভটা দিছি, আশা করি আপনারা আনন্দিত অইছইন। ই এলাকার অনেক প্রবাসী ভাই বন্ধু আছইন যারা আমরার লগে যোগাযোগ করইন। আজকে আমরা প্রবাসী ভাই অকলরে মূল্যায়ন করিয়া ই বাজারটা দেখাইছি, পাশাপাশি বাজারর উন্নয়ন যে বিষয়টা, উন্নয়নর বিষয়টাও আমরা তুলিয়া আনছি। পিছনে এক জাগা আছে, কিছু বিল্ডিং বাল্ডিং বা দোকানগুলা আরও সুন্দর অইলে হয়তো ই বাজারটা একটা এলাকার একটা সুনামধন্য বাজার অইতো। যেহেতু ই এলাকার সব মানুষ কিন্তু অউ জাগাটাত আইয়া জমায়েত অইন এবং কর্ম দায়িত্বশীল যারা আছইন, সুদৃষ্টি দিবা, এই বিষয়টা একটু নজরে রাখবা। আর যেহেতু এমপি মহোদয়র বাড়ির বা গ্রামর বাজার, এটা তো অবশ্যই এক সময় বড় অইবো, আমরা আশা করাম। ধন্যবাদ আপনারা সকলরে। ভাই, জাউয়া বাজার দেখাইবা নি? আমি তো জাউয়া বাজার থাকি দেখাইয়াউ আইলাম। আপনারা আমরার সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর প্রোফাইলো ঢুকউক্কা, ঢুকলে দেখবা জাউয়া বাজার আছে। সর্বপ্রথম এই রাস্তা বায় ঢুকার আগে